सब मन के जोहार। मैं जतन प्रधान सतीर्थ मिलन अधिकारी के साथ में आवाज लाइव के संपूर्ण दर्शक बिंदु के मैं स्वागत जनाती। आज मैं उपस्थित ही माकुम के राजगोड़ाली शाह बागिचा, जहाँ करम फंक्शन होते हैं, प्रोग्राम होते हैं। यहाँ करम दशम वार्षिक करम उदযাপन होते हैं। तो यहाँ समिति के বিষয়ববীয়া सब আহে, ওদের से মই जानकारी ले খুঁজতি, এই বিষয় में जाने খুঁজতি। আমাদের মাঝে আহে রাজগড় শাহ বাগিচা দশম বার্ষিক করম উদযাপন সমিতি বিষয়ববীয়া, ওদের से মই जाने খুঁজতি। आज करम होते हैं यहाँ রাজগড় में, তো প্রত্যেক বছরে होते हैं, এই বছর भी দুদিনা নাই হকে এদিনিয়া হলেই কি বলে। জয় জয়তে ৰাজগড়ালী চাহ বাগিচা কৰম সন্মিলন উদযাপন সমিতি দিগিছে আমি সদৌ কদম অসমবাসী ৰাইজকে এই কৰম পৰৱকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰতি। আৰু যিহেতু আমাদের চাহ জনগোষ্ঠী তথা আদিবাসীকে একমাত্ৰ উৎসৱ কৰম পৰৱ, এই কৰম পৰৱ আমি যোৱা ইংৰাজী 31 আগষ্ট 2025 তাৰিখে যাৱা উঠাই আৰু 7 দিন জাগৰণ কৰলি। তাৰপিছে আজ 6 तारीख के आज हमने राजगोवाली चाह बागीचा खेलपथार में बर्णाढ्य कार्यसूची से हमने करम उदযাপন करी ही। और এই করমটা में हमने বিভিন্ন রকম প্ৰতিযোগিতা भी রাখি रही, শৈক্ষিকমূলক প্ৰতিযোগিতা তথা একক গীত প্ৰতিযোগিতা সফল ৰূপে ৰূপায়ণ হয়ে গেলে। আৰু এখন আমাদের কাৰ্যসূচী চলতে আহে কাহিনী বৰ্ণনা কাৰ্যসূচী। আমাদের করম পরবকে রীতিনীতি হওয়ার পিছে আমাদের কাহিনী বৰ্ণনা কাৰ্যসূচী রাখি আৰু हमने बहुत রকম অতিথিকে यहाँ আমন্ত্রণ করি আৰু সব অতিথি আমাদের बीच में আহেন। কিছুমানকে हमने আদৰি আইনকে চিনাকি পৰ্ব দিলি, তাৰপিছত আগন্তুক আৰু আমাদের অতিথি আহেন, ওদেরকে চিনাকি পর্ব দেবই। আর এই করম পরব সে আপনি একটাই মেসেজ দিক যায় যে আমাদের চাহ জনগোষ্ঠী তথা আদিবাসী রাইজ সমাজকে আমাদের একমাত্র করম পর্বটা লাগে আর এই পর্বটাকে আমি আসাম में আমি বাঁচাই के রাখবে বলকে हमने একত্রিত হই। লগে লগে আমাদের এই উদযাপন সমিতিকে সভাপতি ডাঙৰীয়া भी আহে, ওদের से মই জানে খুঁজতি আজ এই করম কি বিষয়। জয় জয়তে সমূহ অসমবাসী ৰাইজক আমি কৰম পৰৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু প্ৰত্যেক বছৰৰ দৰে এই বছৰো আমি ৰাজগড়ালী চাহ বাগিচা ৰাজহুৱা কৰম সন্মিলন এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিবলৈ লৈছিলোঁ। আৰু সেই এদিনীয়া কাৰ্যসূচী আমাৰ প্ৰথমতে পতাকা উত্তোলন, স্মৃতি তৰ্পণ, মঞ্চ মুকলি, তাৰপিছতে আমাৰ শৈক্ষিকমূলক প্ৰতিযোগিতা, কবিতা আবৃত্তি, কুইজ, চিত্ৰাংকন প্ৰতিযোগিতা, এই প্ৰতিযোগিতাবিলাক আমি অনুষ্ঠিত কৰিলোঁ। আৰু সেই অনুষ্ঠানবিলাক আমি সফলৰূপে অনুষ্ঠিত কৰিলোঁ আৰু বহুতো ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলে। তাৰ বাবে আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ পিছৰ কাৰ্যসূচী আজি আমাৰ চলি আছে। এতিয়া আখৰা বৰ্ণনা কাৰ্যসূচী চলি আছে। আৰু সমূহ ৰাইজক এই এদিনীয়া কাৰ্যসূচীটো আমি সফল ৰূপায়ণ কৰি নিবলৈ আহ্বান জনাইছোঁ। এই উদযাপন সমিতিকে বিষয়ববীয়াকে সঙ্গে সঙ্গে এই রাজগড়ালী চাহ বাগিচা প্রাথমিক বিদ্যালয় के শিক্ষক भी আমাদের সামনে আহে। তো স্যার, কি বলে খুঁজে? তো সৰ্বপ্ৰথমে মই আদিবাসী লাইভকে যি কাৰ্যকৰ্তা সবকে মই আমাদের এই রাজগড়ালী চাহ বাগিচা করম সম্মিলন তরফ से শুভেচ্ছা জ্ঞাপন করছি তথা ধন্যবাদ জ্ঞাপন করছি। সব আইকে यहाँ উপস্থিত হয়ে আমাদের এই যেটা রাজগড় যে পরিবেশ আহে করম के, ওগুলা তহনিকে দেখাই খুঁজতে, সবকে গোটা আসামকে দেখাই খুঁজতে। আৰু আমি এই একদিনীয়া কাৰ্যসূচীয়ে লেহি, যিহেতু দুদিনীয়া আজিকালি মানে সময় নাইখে মানুষকে, তো গতিকে একদিনীয়া কাৰ্যসূচী লেহি আর বর্ণাঢ্য কাৰ্যসূচী। যেহেতু করম পরবটা একটা আমাদের কৃষিভিত্তিক উৎসব লাগে তথা আমাদের চাহ জনগোষ্ঠীকে একটা জাতীয় উৎসব, আর সরকার বি একে একটা জাতীয় উৎসব বলকে মর্যাদা দিলে, বিহুকে সমান একটা মর্যাদা দিলে করম উৎসবকে। আর এই উৎসবটার জৰিয়তে গোটেই অসমবাসীৰ যেতনাই চাহ জনগোষ্ঠী আদিবাসী লোক আহে, সব একত্রিত হইক লাগে, এক হইক লাগে। এটা উৎসবকে এটাই আহ্বান আহে। ধন্যবাদ। দীর্ঘ এখন দেখলি উদযাপন সমিতিকের বিষয়ববীয়া সব নিজৰ নিজৰ মন্তব্য আগবঢ়ালে। আৰু হিয়া দশম দ্বিবাৰ্ষিক করম উদযাপনকে। यहाँ कर्मा धर्मा के कहानी এখন বক্তৃতা হতে আহে। খন্তেক সময় পিছে আমাদের यहाँ আখড়া আরম্ভ হয়, গতিকে মহিলা সমিতি দিকে से भी बहुत आज उपस्थित देखे मिले हैं। तो महिला दिखे से मैं जाने खुजती। हमने की बोले खुजबा, हमने के धर हमদের राजगढ़ चाह बागीचा में आज मैंने करम একটা ফাংশন होते, तो करम के कहानी बताते, এটা हमने सुने का है। अरे ভালে ভালে হোক, इतना टाइम मैं बोलती আর हमने मारती। যেরকম দেখলে यहाँ প্রায় মহিলা সব আর जितना আহেন সব कोई এই कहानी के पीछे जोनटा आखड़ा आरंभ होय, ओই आखड़ा खातिर सब कोई हाजू होय के আহেন। यहाँ आखड़ा आरंभ होय थोड़ा देरी में। नाचे रेडी आही? हाँ। कहाँ घर? यही ওচৰতে। তহনে নাচে এখন? हाँ, নাচিলা। এখন কথা পড়তে আহে, পড়া আদায় হলে হে আর আখড়া নাচ হয় আর। আর বাইদেউ? নাচেক লাইক তাই আহি আৰু কথা খতম হলে তানি নাচব। तो सब कोई अपेक्षा में रुकल है जे तुकुन देरी पीछे यहाँ আখড়া স্টার্ট হয়। গতিকে মোৰ সতীৰ্থ মিলন অধিকাৰীকে মই বাকীকে যোনটা দৃশ্য यहाँ আহে ওটা দেখার খাতির মই অনুরোধ জানাথি। ইতিমধ্যে আমাদের রাজগড়ালি চাহ বাগিচাকের ভিডিপি সম্পাদক भी আমাদের यहाँ कर्मा धर्मा के जोनटा आखड़ा के स्थली आहे वहाँ उपस्थित आहे। ওদের से मैं जाने খুঁজती যে आज শান্তিপূর্বক রকম মানে यहाँ হতে আহে প্রোগ্রাম, তো এই বিষয়ে কি বলতে ভিডিপি সম্পাদক जी आहे। नमस्कार, मोर नाम श्री जनार्दन ताती, मैं गाँव के बानी के राजगढ़ चाह बागीचा সম্পাদক লাগি। আর आज से नहीं, हमने आज के आगे विगत 10 बछर से करम सम्मेलन यहाँ पाते ही और सदाय शांति और श्रृंखला बनाए के रखी ही और सुंदर से चलाए के आते ही और भविष्य में भी चलाए के जाबो। और हमने के यहाँ के राज के बहुत बहुत धन्यवाद जे बहुत सुंदर से शांति मन से आज करम के पूजा रखे निजर सोच के अपन सोच के और अपनाए के और चलाए के आते। এই খাতির हमनी के राजगढ़ाली चाह बागीचा के जोनटा करम पूजा लगे ওটা के खातिर हमनी के साংবাदिक भी आन उसके बहुत बहुत धन्यवाद देती। और हमनी के जितना भी यहाँ उपस्थित हैं सब राज के करम प्रेमी राज के हमनी बहुत बहुत धन्यवाद देती और এরকম शांति से जाए के हमनी अनुरोध জানাती, এটাই हमनी के मनोकामना है। सबको नमस्कार। তো আমাদের উদযাপন সমিতিকে বিষয় বিবেকের সঙ্গে সঙ্গে यहाँ রাজগড়ালি চাহ বাগিচাকে গাঁওৰক্ষী বাহিনীকে সম্পাদক লগতে ওদের যোনটা ভিডিপি সদস্যবিলাক আহে সবে यहाँ ফিল্ড কে খেলপথার কে চারদিকে নিজৰ নিজৰ কর্তব্য করতে আহেন যাতে কোনো হাই হুলস্থুল নাই হোক। গতিকে আজ এই দশম বার্ষিক করম উদযাপন খাতির हमने भी টেলিকাস্ট করে খাতির আসি। সম্পূর্ণ দর্শকবৃন্দকে মই আজ বিদায় মাগতি, জহার, ধন্যবাদ।